이거 그냥 선풍기 아닙니다. 한여름 출퇴근길, 지하철 안에서 땀 때문에 고생하고 있다면 지금 주목하세요. 무려 100단 풍속 조절이 가능한 알리사 아이스 터보 맥스 휴대용 선풍기. 약한 바람부터 강력한 터보 바람까지 원하는 대로 조절할 수 있습니다. 특히 터보 모드를 켜는 순간 얼음처럼 시원한 강풍이 얼굴을 순식간에 식혀줍니다. 작고 가벼워서 가방에 쏙 들어가고 여행, 캠핑, 운동, 출근길 어디서든 사용 가능? 그런데 지금 31% 할인으로 2만 원대에 구매할 수 있다고요? 여름 되면 품절되는 제품. 필요할 때 없어서 후회하지 말고 지금 바로 확인해보세요.